วัสดีค่ะ ช่องมาดามทำสวนค่ะ มื้อนี้บุญจะพามาอัปเดตบักพริกอยู่หลังบ้านเนาะค่ะ ในแปลง อันนี้น่าจะเป็นพริกขี้หนูค่ะ แปลงนี้บุญปลูกปนกัน ปลูกปนกัน แต่ว่าบ่ได้เขียนชื่อไว้ มันก็ลืมเนาะ น่าจะเป็นพริกขี้หนู ในพริกขี้หนูสวน พี่น้องคะ เบิ่ง ดกดก เก็บกินละเด้อค่ะนี่ เก็บซิมแล้ว ซิมไปกินกับลาบหมูล่ะ เผ็ดจนบ่มีผู้ใดกล้ากินพุ้นล่ะค่ะนี่ บ่มีไผกินหน่วยดิบก็สิเอาไว้ถ้าเฮ็ดพริกป่นน่ะ ผสมกัน ให้เขาสุกก่อน นี่ บุ๋มก็สิมาคอยยามเช้า บุ๋มก็สิมาดึงแบบนี้ออก เวลาบุ๋มว่างๆค่ะ ถ้าเฮาบ่ดึงออกแบบนี้ ดอกเขาก็จะรัดผลเนาะ รัดผล รัดหน่วย หน่วยเขาก็จะบ่งามค่ะ มันก็จะเป็นขอๆ ป่องๆ นี่ เวลาว่างๆ มันก็เฮ็ดแบบนี้ มานั่งดึงให้เขาจั่งซี้ค่ะ แต่ว่าเขาก็จะสลัดออกอยู่ค่ะ เขาบ่ได้รัดเนาะ เขาจะสลัดออกอยู่ เวลาเฮารดน้ำรดหยัง เดี๋ยวเขาก็ อันนี้เขาใหญ่ขึ้นเขาก็สลัดออก แต่พูดถึงว่าถ้าเกิดบุ๋มเห็นแบบนี้ ถ้าเขาเป็นป่องๆอะค่ะ เขาก็มาดึงซอยเขา เหมือนกันกับดอกบักเขือค่ะ ถ้าเกิดเขาบ่สลัด บุ๋มก็ต้องดึงช่วยเขาค่ะ บ่นั้นมันก็สิเป็นหน่วยงอๆ งอๆ แงะๆ เขา บรรยากาศยามเช้า แดดกำลังมา ลมว่อยๆ เดี๋ยวไปเบิ่งอีกต้นหนึ่งก่อนค่ะ ส่วนต้นนี้ก็ออกดอกแล้ว ติดหน่วย หน่วยเดียว สองหน่วย หน่วยหนึ่งสองหน่วยค่ะ นี่ เด็ดใบออกให้ กำลังฟื้นขึ้นมา เพราะว่าดินมันแห้งแหมค่ะ บุ๋มก็รดน้ำให้เขา สายมาดินก็แห้ง ดินทั้งนี้แห้งไว มันโดนแดดจัดเนาะ โดนแดดตลอดวันเลยค่ะ นี่ เดี๋ยวสายมา 8 โมงเช้านี่ 8 โมงเช้า 9 โมงเช้าก็จะเริ่มโดนแดดแล้วค่ะ จนว่าฮอดพุ้นละ 6 โมง ทุ่มหนึ่ง ทุ่มหนึ่งอยู่นี่ก็ยังสว่างอยู่เนาะ มันช่วงซัมเมอร์ค่ะ หน้าร้อน ต้นนี้ก็เหมือนกัน เพิ่งแต่ฟื้นขึ้นมาเนี่ย ถ้าดินชุ่มๆเนี่ย ถ้าดินแห้งปุ๊บ เขาจะ ดินด้านล่างเนาะ บุ๋มก็เอามือจิ้มๆลงไปเบิ่ง เพราะว่าเวลาเฮารดน้ำน่ะ น้ำมันจะบ่ซึม จะบ่ซึมลงไปโดนรากเนาะค่ะ พอดี พอน้ำบ่มี รากหรือว่าดินน่ะ บ่มีความชุ่มชื้นนะคะ เขาก็จะหยุดชะงักการเจริญเติบโตเหมือนกันกับแบบนี้ค่ะ เนี่ย ดอกก็จะร่วงแบบนี้ อันนี้เพิ่งแต่ฟื้นขึ้นมาเด้นี่ค่ะ เบิ่ง พอบุ๋มหมั่นรดน้ำเช้าแลง เช้าแลง แต่ก่อนนี่บุ๋มก็รดแต่แลงกับแลงเนาะ มาฟังทางนี้ค่ะ เดี๋ยวบุ๋มจะไปดูแลในกระถางมากกว่า อย่างแบบสม่ำเสมอ ทางนี้บุ๋มก็ฉีดแต่น้ำ ปุ๋ยเหลือจากทางพุ้นบุ๋มก็เอามาฉีดทางนี้ ก็บ่ค่อยได้ดูแลหยัง พอมาเบิ่งทางนี้แล้ว เอ๊ะ ทางนี้มันคือบ่ใหญ่เนาะ เฮาก็สังเกตเบิ่งว่ามันคือบ่ใหญ่ มันคือบ่ค่อยออกดอก มันมีแต่ใบ พอดีบุ๋มก็เลยได้เด็ดใบล่างให้เขา แล้วก็รดน้ำให้ชุ่มไว้ค่ะ ดินนะ ให้ชุ่มทั้งเช้าทั้งแลงเลยเขา หลังจากนั้นเขาก็ออกดอกมาค่ะ ออกดอกมานี่ ติดดอกแล้วก็ยอดก็จะชูขึ้น จะพุ่งขึ้น ตาดอกตายอดก็เริ่มจะแทงขึ้น เนี่ยค่ะ มันก็พยายามรดน้ำให้เขา อันนี้ก็เพิ่งแต่ฟื้น จะพาไปเบิ่งบักเขือก่อน บักเขือเขียวยาวเฮาใหญ่ไปฮอดไสแล้ว ส่วนบักเขือเขียวยาว พอกินแล้วค่ะนี่ เนี่ย มันบ่ยาวคัก มันได้ส่ำนี่ ตะเปาะ ตะเปาะอยู่ แต่ก็บ่แน่ อันนี้มันลูกแรกเนาะค่ะเนาะ หน่วยแรกเนี่ยด้านล่าง เดี๋ยวหน่วยต่อไปมันก็จะค่อยยาวขึ้น ถ้ายาวสุดก็สิประมาณส่ำคืบนี่ล่ะค่ะ เนี่ยพอได้กินอยู่ แต่ว่าบ่ทันได้เก็บกิน พุ้นละดอก นู่นดอกเขา ดอก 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 บักนาวก็ดกคัก เนี่ยค่ะ มาเบิ่งมุมนี่ เขาจะเป็นแบบนี้ค่ะ เขาจะสลัด เหมือนเขาบ่ค่อยสลัดดอกออกไปค่ะ มันก็ต้องมาค่อยดึงแบบนี้ เนี่ย หน่วยเขาจะได้งามๆ ดึงออก นี่ ดึงออกให้เขา ดอก เนี่ยเขาก็จะเป็นพวงแบบนี้เด้อค่ะ เขาบ่เหมือนบักเขือเขียวยาวบ้านเฮาเด้อค่ะพี่น้อง อันนี้บุ๋มซื้ออยู่ในห้างอยู่นี่เนาะ นี่แหละ เขาก็สิผสมพันธุ์ กลายพันธุ์กลายหยังแน่ล่ะ เขาบอกว่าเป็นบักเขือเขียวยาวของไทยเนาะ อิหยังก็ของไทยหมด แต่ว่าหั้นบ่คือไทย บ่คือไทยจักเม็ด บักเขือเปาะก็ว่าของไทย บักพริกก็ว่าของไทย บักเขือยาวก็ว่าของไทย บักม่วงก็ยังว่าของไทยเลยค่ะ ผลไม้นี่ อิหยังที่เขาเอาต้นเอาหยังมาขาย เขาสิว่าไทย ไทย ไทย ลงท้ายโดยไทยหมด แต่ก็บ่คือไทยเลย เอาบักม่วงเอามาปลูกก็ยังเป็นบักป้อมๆ เลยค่ะ ไม่เว้าหลาย ตั๋วขายให้กันซื่อๆ ตัวนี้ นี่ มาทางนี้ สิได้กินแล้วบักเขือบุ๋ม บักนาวปีนี้ก็ดกคัก ดกละหน่วยน้อย หน่วยบ่ใหญ่ค่ะนั่น บักนาวฝรั่ง บักนาวเลมอน พาย่างเลาะสวนก่อน มามุมนี้ก็จะเป็นบักแตงค่ะ บุ๋มได้เก็บกินแล้วเด้พี่น้อง เบิ่ง หน่วยบ่งามดอกค่ะนี่ บักแตง ปลูกในล้อรถ ปลูกแซมกันกับบักพริกค่ะ พอได้เก็บอยู่เด้ นี่ มันบ่ทันได้พอตำดอก บุ๋ม น้อยกว่านี้บุ๋มก็ปิดกินละค่ะ เด็ดๆ กินแล้ว บุ๋มก็เลยว่าเอาลองเอาไว้เบิ่งว่าสิใหญ่ได้ส่ำใด มันไปทางพุ้นกัน ไปเบิ่งทางพุ้นกัน ทางนี้ก็ปิดกินเด็ดกิน จนสิเบิดต้นละค่ะ เนี่ยเขาก็เกิดมาใหม่ แตกมาใหม่ พริก บักเขือ มาทางนี้ก็บักเขืออีกคือเก่า บุ๋มละนึกว่าแม่นบุ๋มปลูกบักเขือเปาะ ไปมุมใดก็มีแต่บักเขือยาวแบบนี้ บักเขือเปาะบุ๋มก็จักอยู่ไส จักได้กล้าบ่ได้กล้า จักเพาะบ่เพาะ จักไปอยู่หล่นใดเบิด บักพริกกะเหรี่ยงในวงล้อยางนี่ก็เริ่มจะให้ดอกแล้วค่ะ งามแฮง เบิ่งใบเนี่ย ใบบักใหญ่ ต้นบักใหญ่หนึ่ง ปลูกปนกันกับใบยี่หร่า กะเพราควาย นี่ ยามมื้อเช้าย่างเลาะ สงสัยมื้อนี้สิฮ้อนอยู่ดอก เบิ่งแดดมาแล้ว แต่ว่ายามมื้อเช้าพัดหนาวลมวี่วี่อยู่ ยามเช้ากับยามแลงแหมค่ะ ซัมเมอร์ ปีนี้มันบ่ค่อยฮ้อนค่ะ ดีอยู่บ่ค่อยฮ้อน บักพริกบุ๋มจะบ่ได้ลวก พริกก็บ่ลวก คลิปนี้บุ๋มมาส่ำนี่เด้อ เอ้า บักพริกตัวนี้ บักพริก บักพริกงอกมา สิเอาไว้นี่บ่ พริกอิหยังเนาะนี่ เอาไว้นี่บ่ เอาไว้จั่งซี้ล่ะ ให้เขาใหญ่ สิใหญ่บ่ปุ เนี่ยค่ะ คลิปนี้บุ๋มขอจบคลิปไปเพียงส่ำนี้เด้อค่ะพี่น้อง ขอบคุณทุกท่านที่ติดตามรับชมค่ะ ขอบคุณทุกไลค์ทุกคอมเมนต์ ขอบคุณทุกการติดตามทั้งใหม่และเก่าเด้อค่ะ พากันดูแลรักษาสุขภาพกันทุกคนค่ะ เจอกันใหม่คลิปหน้าค่ะ สวัสดีค่ะ